ได้อยู่จำพรรษาล้วนไตรมาสในอาวาสระหว่าง 3 เดือนนี้ ก็ถือว่าเป็นอานิสงส์ในการทำวัตรสวดมนต์ท่องบนสาธยาย เพื่อแผ่บุญแผ่กุศลให้ศรัทธานาวาญาติธรรมทั้งหลาย ที่เพิ่นเคยร่วมอุปถัมภ์อุปัฏฐากวัดวาอาราม อุปถัมภ์อุปัฏฐากพระสงฆ์องค์เณรในวันบ้านลาวน้อยของเฮา เพราะฉะนั้นวันนี้ก็เปิดโอกาสเด้อ เปิดโอกาสให้ศรัทธานาวาญาติธรรมทั้งหลาย มาร่วมเป็นเจ้าภาพคนละเล็กคนละน้อย คนละ 5 บาท 10 บาท เพื่อสมทบเป็นบริวารองค์กฐิน ในวันพรุ่งนี้ก็จะเป็นวันที่ทอดถวายองค์กฐินกับทางวัดบ้านลาวน้อย ในวันนี้ก็เปิดโอกาสเด้อ ออกตนญาติโยมเฮา สุผู้สุคนมาตุ้มมาโฮม เพิ่นว่ามาตุ้มมาโฮม เพิ่นว่ามากินข้าวพร้อมพา มากินปลาพร้อมตอน มาปลูกดอกไม้ร่วมต้น มาสร้างกุศลร่วมกันเด้อ กับทางวัดบ้านลาวน้อยของเฮาในวันนี้